세계에서 가장 좋은 공항은 어디일까요? 빠르게 알아보겠습니다. 이 데이터는 항공서비스 전문기관 영국 스카이트랙스 2023년 발표한 자료입니다. B는 스페인 마드리드 바라하스 공항, 9위는 일본 나리타 공항, 8위는 스위스 취리히 공항, 7위는 독일 위넨 공항, 6위는 튀르키예 이스탄불 공항, 5위는 프랑스 파리 샤롤드골 공항, 4위는 대한민국 인천 국제공항, 3위는 일본 하네다 공항, 2위는 카타르 하마드 공항, 1위는 8년 연속 세계 1위인 싱가포르 창이 공항입니다.